부드러운 방송 찍어볼 건데요. 일단은 목소리 변조하기인데 제가 이거 원래 올렸는데 그게 업로드가 잘 안 돼서 삭제해서 다시 하는 거거든요. 그럼 이제 시작하도록 하겠습니다. 그리고 주의할 점은 이게 지금 방송을 찍고 있는 상태여서 영상을 할 수가 없어요. 그래서 목소리 변조하고 알려드리는 거 못해요. 그 대신에 제가 영상 2가지가 지금 있는데 그거 2개 다 목소리 변조한 거거든요. 그런 식으로 될 거예요. 그럼 이제 시작할게요. 일단은 스토어에 헬륨이라고 쳐주시고 헬륨에 들어가 주세요. 저는 먼저 설치를 해놨고요. 맨 위에 빨간색 풍선에 재생 버튼 노란색으로 된 거 있거든요. 그거를 눌러주세요. 지금 제가 설치된 항목이라고 돼 있는 거거든요. 그리고 설치를 해주셨으면 열기에 들어가셔서 이렇게 들어가 주세요. 그리고 비디오를 눌러주시고요. 비디오를 눌러주신 다음에 헬륨 목소리의 톤을 골라주세요. 저는 매일매일 이거 사용해요. 이거 비디오 누른 거 있잖아요. 이렇게 비디오 누른 거 옆에 소리 이렇게 할 수 있어요. 그리고 오른쪽 위에 파란색 풍선에 15라고 돼 있잖아요. 그 옆에 동영상 그림이 있을 텐데 그거 눌러주세요. 그리고 그 다음에는 이걸 눌러주시고 기다려주세요. 기다리고 올게요. 네, 그러면 이렇게 목소리가 변조되고요. 이거 방송 찍고 있어서 안 될 텐데 잠깐만요. 보시면 지금 이거 제 영상이거든요. 이거 보시면 목소리 들리셨죠? 네, 이상 이렇게 목소리 바꾸는 방법이었고요. 그러면 다음에 만나요. 안녕. 안녕.